అందరికీ నమస్కారం. నా పేరు శ్రీవల్లిక. నా ఛానల్ నేమ్ వచ్చేసి సావర్ని కలెక్షన్స్ అనమాట. నేనైతే ఇప్పుడు మీకు అన్బాక్సింగ్ చేస్తున్నాను. పొంగల్‌కి నేను బల్క్‌లో శారీస్ తెప్పించాను. చాలా బాగున్నాయి శారీస్ అయితే. ఒకసారి మీరు కూడా చూడండి. వీడియోస్‌లో సింగిల్ పీస్‌లు అయితే చూపిస్తాను. నెక్స్ట్ వీడియోలో అన్నీ మొత్తం ఓపెన్ చేసి ప్రతి ఒక్క చీర మీకు ఓపెన్ చేసి చూపిస్తాను. మీకు ఏవైనా కావాలి శారీస్ అంటే మాత్రం వెంటనే ఆర్డర్ పెట్టేసుకోండి. నా వాట్సాప్ నెంబర్ అయితే డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఏ సారీ నచ్చినట్టయితే వెంటనే ఆర్డర్ పెట్టేసుకోండి. అన్నీ హోల్సేల్ ప్రైస్లోనే ఉంటాయి. మీకు ఒక్క చీర నచ్చినా నేను కొరియర్ చేస్తాను. మీరు అందులో అయితే డౌట్ పడాల్సిన పని లేదు. బల్క్గా తీసుకోవాలేమో అనుకోవద్దు. ఏ చీర అయినా నేను హోల్సేల్ ప్రైస్కి సింగిల్ సారీ కూడా అవైలబుల్లో ఉంటుంది. ఈ నేను వీడియో మొదటిసారిగా చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఇప్పుడైతే ఒకసారి వీడియో అంతా చూడండి, లాస్ట్ వరకు స్కిప్ అయితే చేయొద్దు. మంచి క్యాటలాగ్స్ అయితే వచ్చాయి, అన్నీను చూడండి.